ท่านทุกคน มาปบมาปะกั๋นอีกเช่นเคยนะ ในวันเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ในรายการปกิณกะแห่งธรรมะสัพเพเหระจากตุ๊เจ้าวัดหนองตอง ก่อนอื่นนั้นญาติโยมเฮาก็ต้องมาไหว้พระสวดมนต์ ตั้งจิตอธิษฐานถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ขอหื้อพระองค์นั้นได้ทรงหายจากอาการพระประชวร หื้อมีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษาขึ้นไป เอาละ ญาติโยม ต่อไปนี้เอามาสวดมนต์ว่าพร้อมๆ กั๋นด้วยความตั้งอกตั้งใจ๋ เอาตั้งใจ๋ตั้งจิต อันใดตี้แน่วแน่ มันก็จะเกิดเป๋นพลังอันยิ่งใหญ่สมปรารถนา ไหว้พระรัตนตรัยเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้าปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติ ยัมปิธัมมัง สะระณัง คัจฉามิ ทุติยัมปิสังฆัง สะระณัง คัจฉามิ ตติยัมปิพุทธัง สะระณัง คัจฉามิ ตติยัมปิธัมมัง สะระณัง คัจฉามิ ตติยัมปิสังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินิ อะริยะยะ ชาติยะ ชาโต นะ ภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปิติ ปัสสติ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเยนะ โถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขัน สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร เมื่อตะวันวามาจนถึงปัจจุบัน กรมอุตุก็บ่ได้แจ้งว่าแถวบริเวณวัดหนองตองและใกล้เคียง บ่มีฝนตกแม้แต่หยดเดียวเม็ดเดียว มีแต่อากาศอบอ้าวร้อน ร้อน ลมก็บ่แฮงอยู่ต๋ามปกติ อุณหภูมิปัจจุบันนี้ 26 องศา ศรัทธาญาติโยมป้อออกแม่ออก ตะวานี้ ตุ๊เจ้ากิ๋นข้าวงายแล้วก็ไปเมืองป๊าว ศรัทธาก็ถามเนาะ ตุ๊ลุงไปหยังป๊าว มีธุระอะหยัง ก็ตอบว่ามีธุระจ๋ำเป๋นต้องไป ตี้เมืองป๊าว ตี้วัดสันปงนะ วัดสันปงเนี่ย ถ้าหลายสิบปี๋ตี้ผ่านมา ญาติโยมก็จะได้ยินจื้อเสียงกั๋นนัก เพราะเป๋นวัดตี้สมัยนั้นอาจ๋ารย์นิกรเนาะ ธรรมวาที อยู่ตี้วัดสันปง เอาวัดสันปง ถนนป๊าวในสมัยก่อน จะมีรถบัส รถตู้ รถผู้แสวงบุญเดินทางมาจากต่างจังหวัด เกือบทั่วประเทศ มากราบมาไหว้หลวงปู่แหวน หลวงปู่ต๋ายแล้วก็มาไหว้สรีระร่างกาย แล้วทุกคนจะต้องไปวัดสันปง ไปหาอาจ๋ารย์นิกร เปิ้นก็จะมีวัดปฏิบัติแหมวัดนึ่งอยู่บนดอยเรียกว่าวัดนางแล สถานตี้บนก็ม่วนนะ ม่วน ลุ่มนั้นก็มีพระธาตุเจดีย์ มีอาคารเสนาสนะนัก สมัยนั้นเปิ้นมีก๋านมีงานทำบุญกา ทำบุญอะหยังกา ก็นิมนต์อาตมาเนี่ยไปเทศน์ตี้วัดสันปง แต่ว่าปัจจุบันนี้อาจ๋ารย์นิกรสึกออกไปละ เป๋นปี้หนานนิกร บ่าเดี่ยวนี้ก็ต๋ายไปละ ต๋ายอายุ 60 อีกอะ ตะวานี้ตี้ว่าไปนั้นกิจ คือมารดาหรือแม่ของพระเดชพระคุณหลวงป้อต้านเจ้าคุณเทพมุนี รองเจ้าคณะภาค 4 ผู้ช่วยเจ้าอาวาสวัดปากน้ำภาษีเจริญกรุงเทพฯ ท่านเจ้าคุณองค์นี้ญาติโยม เป๋นลูกเนื้อเจื๊อไขคนตังเหนือเฮา คนบ้านสันปง แม่เปิ้นต๋าย เปิ้นก็ไลน์บอกตุ๊เจ้า เลขา ต่างคนต่างฮู้ ปากั๋นไป ตะวานี้อาตมาภาพก็ออกวัดไป 9 โมงป๋าย 9 โมงเกิ่งละ ไปเถิงตี้หั้นก็ 11 โมงป๋าย ก็แวะฉันข้าวในรถ ต๋ามสไตล์ความสบายของตุ๊เจ้า มันสบายดีนะ ซื้อหยังมากิ๋นในรถ ทานในรถ ฉันในรถ น้ำก็ดื่มในรถ เตี้ยงป๋ายก็ออกจากปั๊มน้ำมันไป ไปเถิงตี้หั้นญาติโยม เปิ้นก็ตั้งศพแม่ของเจ้าคุณไว้ตี้ศาลา โอ้ มีตุ๊เจ้ามาจากภาค 4 ภาค 5 ต่างจังหวัดนัก ตั้งแต่นครสวรรค์ขึ้นมา และหลวงพ่อภาค 4 ก็มาตวย ตุ๊เจ้าเจียงใหม่ก็มีพ่อง ละปูนก็มีพ่องนะ ปากั๋นไป แม่ของเจ้าคุณจื้อว่าแม่จันตานะ คำเขียว อายุเปิ้นได้ 98 ปี๋ป๋าย 8 เดือนแหม 20 กว่าวัน เกือบจะ 99 อายุได้ 98 ลืม 98 80 เดือน แล้วก็ 20 กว่าวัน เป๋นน้องสุดท้ายของเปิ้น ก็ถามต้านเจ้าคุณว่า บ่าเดี่ยวนี้เหลือกี่คน ปี้น้อง หมดละตุ๊ลุง สุดเสี้ยงหมดละ เหลือก็น้องผมคนเดียวกับหลานเนี่ยเต้าอั้นน่ะ น้องเขยเนี่ยเต้าอั้นน่ะ ถามว่าเจ้าคุณได้หันใจ๋แม่ก่อครั้งสุดท้าย มาปะตะหลวงป้อเมื่อมาสวดวัดพระสิงห์ก็ขึ้นไปเยี่ยมเยียนเปิ้น แต่ว่าต๋อนต๋ายนี่หมู่ต๋ายแล้วเขาก็โทรไปแจ้งไปบอก แล้วเอามาคิดอีกอย่างนึ่งเนี่ย ต้านเจ้าคุณลูกเนี่ย เปิ้นจะมาขอไฟพระราชทาน เขาก็ถามว่า ย่ำเอาไฟพระราชทาน โอ้ ตุ๊ลุง มันจะเป๋นก๋านหนักหลายอย่างหลายอย่าง ก็เลยตั้งศพบำเพ็ญกุศลตี้ศาลา ฟังเตสน์ฟังสวดมากู้คืนกู้วัน แต่ทว่านี่ ก็บังสุกุลกั๋นในวัดอั้นนะ วางดอกไม้จันทน์กั๋นในวัด ทำพิธีเผาหลอกกั๋นในวัด ต้านเปิ้นก็บอกว่า อาจ๋ารย์ครับ บ่ต้องไปป่าจ๊าครับ นั้นจะหื้อเขาไปเผาไปหยังกั๋นต๋ามป่าจ๊า เอาเผากั๋นเนี่ย วางดอกไม้จันทน์กั๋นเนี่ย บังสุกุลเนี่ย กิ๋นตานกั๋นเนี่ย หื้อมันเสร็จกั๋นตี้นี่ ดูแล้วก็ง่ายดีนะ ง่าย ง่ายแต๊ๆ ก็หลายตี้ละ ตี้ญาติโยมนำปฏิบัติ บังสุกุลกั๋นตี้บ้าน บังสุกุลกั๋นตี้วัด ถ้าศพไว้วัด แต่คนเฒ่าคนแก่เฮาเนี่ย คนบ่าเก่าอะเนาะ เปิ้นก็บ่ค่อยเต๋มอกเต๋มใจ๋ก็มีเนาะ อันนี้บ่ได้อู้เถิงงานตะวานะ เอาอยากจะหันตุ๊เจ้าพระเณรเนี่ย จุ่งศพเข้าเหี้ยวเหลืองอร่าม เหลืองอะ เหลืองอ้าม มันสุขใจ๋ม่วนใจ๋ เหมือนกับจุ่งไปขึ้นสวรรค์ นี่ก็เป๋นความกึ๊ด เป๋นความเจื้อ ผ่อมันก็ดึงงามแต๊เนาะ แต่เณรกาตุ๊กาจุ่งกั๋นเหลืองฮะ เหลืองห้าม นำปราสาท ไปสู่ป่าจ๊าไปเหี้ยว ไปเถิงป่าจ๊าไปเหี้ยว บังสุกุลกั๋น ตุ๊เจ้าพระเณรวางดอกไม้จันทน์กั๋น ต๋ามด้วยคณะศรัทธาญาติโยม อันเรื่องจุ่งเนี่ยญาติโยม อันนั้นมันจุ่งสรีระร่างก๋าย จุ่งศพเข้าไปเหี้ยว แต่ตี้จริงตุ๊เจ้าอย่างอาตมาภาพเขาเนี่ย หลายต๋นหลายองค์ จุ่งศรัทธาตึงวัน ก็คือก๋านจี๊แนะบอกหนตาง เข้าไปสู่นิพพาน บอกหนตางไปสู่ตางสุคติ ไปบนเตวโลก พรหมโลก แนะนำจุ่งนำหื้อญาติโยมเป๋นคนตั้งอยู่ในศีล กิ๋นอยู่ในธรรม หมั่นฟังเตสน์ฟังธรรม หมั่นกระทำบุญหื้อตาน หมั่นเจริญเมตตาภาวนา หื้อละความชั่วตางก๋ายวาจ๋าและตางด้านจิตใจ๋ อันนี้จุ่งแต๊ลง อันนั้นเฮาสมมุติจุ่งกั๋น หื้อเกียรติกั๋น ตุ๊เจ้าพระเณรนำหน้าจุ่งศพ ถ้าคนต๋ายนั้นมีจีวิต มีศีล มีธรรม อย่างน้อยก็มีตาน มีรักษาศีล มีเจริญเมตตาภาวนา ตุ๊เจ้าพระเณรไปจุ่งก็เปิง เพราะตั๋วเปิ้นจิตวิญญาณเปิ้นก็ตึงไปละ ไปตางสุคติละ ไปตางดีละ นั้นจุ่งเอาสรีระร่างตี้ไร้วิญญาณไปตุ้มไปตอดไปฝังไปเผากั๋นต๋ามประเพณี คนมีศีลธรรม ตุ๊เจ้าจุ่งนำไปเหี่ยวไปต๋นเดียวก็ได้ หรือมีสักต๋นทำพิธีในบ้านในวัดเรียบร้อย เปิ้นก็ตึงจะไปสู่สุคติ ไปสู่ตางดี ไปเกิดเตวโลก พรหมโลก เป๋นอินทร์เป๋นพรหมหรือบ่อั้น สมปานแก่กล้าก็เถิงฝั่งนิพพานได้ ถ้าคนบ่ดี เอาตุ๊เจ้ามาเป๋น 20 30 เป๋น 100 เป๋น 1000 มาจุ่งนี่นะ หายอะ ฆ่าคนฆ่าสัตว์ ขี้ลักขี้จก ปล้นจี้ฆ่าเปิ้นตี้อั้น ลูกใผผัวใผบ่เอาอะ ยื้อแย่งเปิ้นมา โกหกตอแหล มดเท็จติฉิน นินทาเล่าหน้าจ๋าขวน ด่าป้อด่าแม่ ตี๋ป้อตี๋แม่ บ่เคารพนับถือป้อแม่ ว่าคนนั้นคนนี้ ขี้โม้ขี้ลม ขี้จุขี้หลอกขี้ลวง กิ๋นเหล้าเมายา วัดวาบ่เข้า พระเจ้าบ่ไหว้ ต๋ายปุ๊บ แห่แหนแตนแต๊ เอาตุ๊เจ้ามาสักกี่ปันต๋นจุ่ง มันตึมไป มันจะไป ไปเหี่ยวติ๊กเต๊อะ เดี๋ยวไฟก็จะเผาผลาญมันเนี่ย นะ อันเรื่องจะไปตางบนนั้นตึงยากพ่อง ยากแต๊ๆ เปอร์เซ็นต์น้อย ทำบุญทำตานกุศลตี้บ้านตี้วัด คือเป๋นประเพณีจะนิมนต์ตุ๊เจ้าพระเณรนำหน้าไปสักสองสามต๋นก็ยังดี ได้มีปัญหา แต่ว่าหนตางไปของเปิ้นนั่นน่ะ ไปตางทุคติ ไปเกิดในตางอบายภูมิ ไปเป๋นเปรต อสุรกาย สัตว์นรก สัตว์เดรัจฉาน เพราะเปิ้นมีจีวิต เปิ้นขาดศีล เปิ้นขาดธรรมลูกเนาะ นี่ฝากไว้เน่อ ญาติโยมเน่อ แต่ว่าปิ๊กมาเถิงวัดก็เกือบ 3 โมงเหมือนกั๋นนะ พิจารณาผ้าเรียบร้อย วางดอกไม้จันทน์เรียบร้อย ก็เลยปิ๊กนะ ปิ๊กมาก็หันจดหมายก้อมวางอยู่ตี้โต๊ะ เอามาอ่านดูก็คือเป๋นจดหมายของคุณโยมสิริวรรณ แช่งเจริญ บ้านอุ่นอารี ศรีภูมิ อำเภอเมือง จังหวัดเจียงใหม่ เปิ้นเขียนว่า ขอร่วมบุญกุศล สร้างห้องไอซียูกับหลวงป้อ ตลอดซื้อเครื่องมือการแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู มีตึงเบอร์โทร และจ๋ำนวนบุญ 1,000 บุญ ก็เลยโทรไปหาคุณโยมแหละ อยากจะฮู้ตี้อยู่ ว่าอยู่ตี้ไหนนะ จะได้ประกาศหื้อเตบุตรเตวดาเนาะ สิ่งศักดิ์สิทธิ์ตังหลาย ได้รับรู้อนุโมทนาตวย ว่าคุณโยมสิริวรรณ แช่งเจริญ อุ่นอารี ศรีภูมิ อำเภอเมืองเจียงใหม่ ได้ฮ้ายได้ฮอมมา 1,000 บุญ ก็เหมือนตี้ได้ประกาศไป แม่สิริกร บลีอารามวงศ์ แม่คัก 10,000 บุญ คุณสุทัศน์ คุณอารี ญาณภาพ แม่คัก 1,000 บุญ คุณวิภาวรรณ เอี่ยมศรี 1,000 บุญ แม่จันฉาย ใบงิ้ว แม่คักก็ 1,000 บุญ แม่พรรณี ปัญญา แม่คัก 500 บุญ แม่บัวติ๊บ สุทธิพรหมมา 200 บุญ แม่ทิพย์วิไล ชัยวงศ์ 500 บุญ คุณไพโรจน์ คุณเครือวรรณ 160 บุญ ขออนุโมทนาน้ำจิตน้ำใจ๋ของญาติของโยมตี้จ้วยกั๋นนะ ตี้จ้วยกั๋น เหมือนเฮาจ้วยจีวิตคนน่ะเนาะ จ้วยกั๋นไปเต๊อะ คนเจ็บป่วยนัก ใผตึงบ่ใค่อยากเจ็บ ใค่อยากป่วย เมื่อมันเป๋นอย่างอั้น ต๋ามธรรมชาติเกิดแก่เจ็บ หนักก็ต้องไปนอนโฮงยา ห้องไอซียูก็ลำบากนะ ห่อไปหั้น ห่อไปนี่ ตี้ไหนก็บ่ว่าง ก็เลยต๋ายไปอะ ซึ่งบ่น่าต๋าย มันต๋ายไป อันเนี้ย มันน่าสังเวชใจ๋ จ้วยกั๋นเต๊อะ จ้วยกั๋นเต๊อะนะโยมเน่อ ขอหื้อบุญ บุญกุศลตี้ญาติโยมได้จ้วยกั๋นกึ๊ดจ้วยกั๋นสร้างนะ จงปกป้องคุ้มครองญาติโยมตังหลาย แม้นว่าก่ำลังตะลวงเปียธิโรคาก็ขอหื้อหาย ตี้จะเกิดมาภายหน้าจะได้มาก้ำมาก๋าย ขอมีสุขภาพก๋ายใจ๋แข็งแรง หิมาก๊าขึ้นเน่อ เปื้อได้อยู่ก๊ำจูบวรพุทธศาสนาต่อไป 120 ขวบเข้าพระพรรษา เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร พระธรรมก็หมายถึงสมาธิ พระธรรมก็หมายถึงปัญญา พระธรรมก็คงหมายถึงศีลเป๋นผู้ควบคุมกาย สมาธิเป๋นผู้ควบคุมจิตใจของเรา ปัญญาเป๋นผู้ปรับปรุงเปลี่ยนแปลงแก้ไขกายและใจของเรา ให้อยู่เหนือความชั่ว ให้อยู่เหนือความดี ปัญญาจะบอกจะสอนให้เรารู้เรื่องความจริง ว่าตาของเราเป๋นของร้อน ตามันสัมผัสกับรูป ก็เกิดปฏิกิริยาชอบใจไม่ชอบใจ กระทำให้เราเกิดความทุกข์ นี่แหละตาเป๋นของร้อน หูของเราสัมผัสกับเสียง จะพอใจไม่พอใจก็เป๋นของร้อน เพราะมันทุกข์ พอใจไม่พอใจมันก็เป๋นของร้อนทั้งสิ้น มันเกิดการเปลี่ยนแปลง นั่นแหละคือเป๋นของร้อน จมูกเราสัมผัสกับกลิ่น จะพอใจไม่พอใจ แล้วมันเกิดการเปลี่ยนแปลง นั่นแหละคือของร้อน นั่นคือของร้อน เพราะฉะนั้นธรรมะของพระพุทธเจ้าถึงสอนให้เรารู้สิ่งที่อยู่ในร่างกายของเรา ลิ้นของเราสัมผัสกับรสชาติอาหาร ลิ้นของเราสัมผัสกับรสชาติอาหาร สัมผัสกับรสชาติอาหาร พอใจไม่พอใจ มันเกิดการเปลี่ยนแปลง ก็เกิดความรู้สึกเป๋นทุกข์ นี่แหละคือเป๋นของร้อน สิ่งที่เราครอบครอง มันเกิดการเปลี่ยนแปลงก็เป๋นของร้อน เพราะมันเปลี่ยนแปลงก็เป๋นทุกข์ สุขก็ดี ทุกข์ก็ดี มันเกิดการเปลี่ยนแปลงทั้งสิ้น แต่สิ่งพุทธเจ้าสอนให้เรารู้ ไม่ให้เกิดทุกข์ ไม่ให้เกิด เราต้องอยู่เหนือสุข อยู่เหนือทุกข์ เพราะชีวิตของเราตกอยู่ใต้อำนาจความสุขความทุกข์ทุกวัน เพราะชีวิตของเราตกอยู่ใต้อำนาจความพอใจไม่พอใจทุกวัน ถ้าเราขาดปัญญาพิจารณาเนี่ย สิ่งเหล่านี้ก็ติดตัวเราตั้งแต่เราเกิด มันติดตัวจนเราเกิดจนเราตาย 80 ก็ยังเกิดอาการพอใจไม่พอใจ ก็เพราะเราไม่ได้พิจารณา หรือเราขาดปัญญา เมื่อเราขาดปัญญาเนี่ย มันจึงเกิดปัญหา เป็นปัญหาตลอดเวลา อย่างคู่แก่อายุ 80 60 70 สำแดงอาการ รู้สึกว่าไม่พอใจ มันเป็นรู้สึกว่าไม่พอใจ เมื่อไม่พอใจมันก็เป็นทุกข์ พอใจมันก็เป็นทุกข์ทั้งสิ้น เพราะฉะนั้นพระพุทธเจ้าสอนให้เราให้รู้เรื่องอนิจจัง ทุกขัง อนัตตา ชีวิตของเราเนี่ยอยู่ภายใต้อนิจจัง ทุกขัง อนัตตา พระพุทธเจ้าสอนให้เราเข้าใจเรื่องอนิจจัง ทุกขัง อนัตตา สอนให้เราอยู่เหนืออนิจจัง ทุกขัง อนัตตา เมื่อเราเข้าใจแล้วเราก็อยู่เหนือมัน เราก็สภาวะจิตเราก็ปกติ เราจำเป็นต้องฝึกจิตให้จิตรู้ที่จิตควรรู้ เราฝึกจิตให้จิตรู้ที่จิตควรยึดถือยึดมั่น ก็คือยึดธรรมะของพุทธเจ้า ก็คือตั๋วปัญญา ตั๋วปัญญานี้สำคัญที่สุด เมื่อเรามีปัญญาแล้ว เราก็จะเข้าใจว่าชีวิตของเราเนี่ย มันไม่ใช่ของของเรา ร่างกายของเรามันก็ไม่ใช่เป็นของของเรา ถ้ามันเป็นของของเรา เราก็สามารถกำกับมันได้ กำหนดมันได้ สั่งมันได้ ทุกวันนี้เรากำหนดไม่ได้ สั่งไม่ได้ ก็เพราะมันเป็นอนิจจัง มันเกิดการเปลี่ยนแปลง มันเปลี่ยนแปลง เราไปยึดติดยึดมั่น มันก็เป็นทุกขัง ก็คือความทุกข์ก็เกิด เมื่อเราไม่เข้าใจเรื่องทุกข์ ทุกข์ก็เป็นเรื่องอนัตตาอีก มันไม่มีตัว มันไม่มีตน มันเกิดจากการเราสัมผัส มโนปรุงแต่ง พระพุทธเจ้าสอนให้เรารู้เฉยๆ รู้ว่ามันร้อนเท่านั้น แต่เราไม่ควรเข้าไปยึดในสิ่งที่คำว่าร้อน ถ้าเราไปยึดติดคำว่าร้อนเมื่อไหร่ สภาวะจิตมันก็สำแดงอาการรุนแรงมาทันที เราไปยึดติดคำว่าหนาว มันก็สำแดงอาการ ความหนาวเย็นก็สำแดงอาการมาทันที เราไปยึดติดในสิ่งที่โมโห ความเร่าร้อน รุ่มร้อนที่เราโมโหก็รุนแรงมาทันที เพราะฉะนั้นพุทธเจ้าสอนให้เรารู้ทุกอย่างให้รู้เฉยๆ ถ้าเรารู้เฉยๆ ในทุกสิ่งทุกอย่างไม่มีค่า ไม่มีราคา ไม่มีความหมาย ให้เรารู้เฉยๆ เหมือนจมูกหมาดมทองคำน่ะ ทองคำไม่มีค่าสำหรับจมูกหมา เราฝึกจิตให้เป็นอย่างนั้น ทุกวันนี้ทุกสิ่งทุกอย่างมันมีค่า ตาเห็นรูปก็มีเห็นมีค่า เราให้ค่าที่ตาสัมผัสรูปมันก็เป็นทุกข์ทันที หูสัมผัสกับเสียง หูก็ให้ค่ากับเสียงที่มันสัมผัสกับหูก็เป็นทุกข์ทันที เพราะฉะนั้นเราจะต้องฝึกตาของเราให้เหมือนคนตาบอด ให้มองไม่เห็น สิ่งต่างๆ จึงไม่มีค่า เราฝึกหูของเราไม่ให้หูของเราหนวกเหมือนคนหู ขณะนี้ท่านกำลังฟัง